أخواني الأعزاء في هذا المجموعة المباركة، السلام عليكم ورحمة الله وبركاته. މިއީ އަހަރެން ކޮވިޑް-19އަށް ޕޮޒިޓިވްވި ގޮތުގެ ވާހަކަ. އަހަރެންނަކީ މަތިވެރި މައްކާޔަށް އުފަން މީހެއް. އަހަރެން މި ވާހަކަ މި ކިޔާދެނީ އަހަންނަށް ފަރުވާކޮށްދިން ޑޮކްޓަރުގެ އެދުމުގެ މަތިން. މި ވާހަކަ ތިބޭފުޅުންނަށް ޢިބްރަތަކަށް ވާނެތީ. އަޚުންނޭ، އެއީ ހޯމަ ދުވަހެއް. ކޮވިޑް-19 ފެތުރޭ ވާހަކަ އޭރުވެސް ވަނީ ޢާއްމުވެފަ. އަހަރެންގެ އެކުވެރި ޢަބްދުއްރަޙްމާނާ އެކު އަހަރެން ދަތުރުކޮށްފަ ދިޔައީ މައްކާ ކައިރީގަ އޮންނަ ޠާއިފަށް. މި ދަތުރުގެ ބޭނުމަކީ ޢަބްދުއްރަޙްމާނުގެ އެކުވެރި ޢަބްދުﷲ ޤުރައިބީ އެތައް ދުވަހަކު ތުރުކީގަ އުޅެފަ އެނބުރި އައުމުން އޭނަޔާ ބައްދަލުކޮށްލުން. ބައްދަލުވުން އޮތީ ޠާއިފުގެ ހަދާއޭ ކިޔުނު ސަރަހައްދުގަ ހުންނަ މީހުން އެއްވެ މަޖާކޮށް މުނިފޫހިފިލުވާ އިސްތިރާޙާއެއްގަ. އެތަނަށް ދަތުރުކޮށްފަ ދިޔަ މަގުމަތީގަ ހުރި މިސްކިތަކަށް އަރާ ޢިޝާ ނަމާދުވެސް ކުރިން. ދެން އެތަނުގަ އަހަރެމެން ޤަހުވަ ބޮއެގެން ވާހަކަ ދައްކަން އެތަން އިރަކު ތިބިން. އެއަށްފަހު އެނބުރި މައްކާޔަށް އައިސް ހަމަ ޢާއްމު ދިރިއުޅުމެއްގަ ދިރިއުޅެމުން ދިޔައިން. ނަމަވެސް އެ ހަފްތާގެ ހުކުރު ދުވަހު ކުއްލިއަކަށް ވަރުބަލިކަން އިޙްސާސްވެ، އެދުވަހު ހުކުރަށް މިސްކިތަށް ދެވޭ ވަރެއް ނުވި. ޖެހިގެން އައި ދެ ދުވަހުވެސް ހަމަ ވަރުދެރަވެފަ އޮންނަން ޖެހުނީ. މިހެން އޮއްވާ ހޯމަ ދުވަހު ހެލްތު މިނިސްޓްރީން އަހަންނަށް ގުޅާފި. ގުޅާފަ ބުނީ ޢަބްދުﷲ ޤުރައިބީއާ ބައްދަލުވިތޯ. އަހަރެން ޖަވާބުގަ ބުނިން އާނއެކޭ ބައްދަލުވިއޭ. އެހެން ބުނުމުން ހަމަ ވަގުތުން ހޮސްޕިޓަލަށް ގޮސް ޓެސްޓު ކުރަން އެންގި. ދެން އަވަސްއަވަހަށް ހޮސްޕިޓަލަށް ގޮސް ޓެސްޓުތައް ހެދިން. ނަތީޖާ ލިބުނުއިރު އަހަރެން ވަނީ ކޮވިޑް-19އަށް ޕޮޒިޓިވް ވެފަ. އެއީ ޢަބްދުﷲ ޤުރައިބީގެ ފުށުން. އޭނާ ތުރުކީން އައިއިރުވެސް އޭނާގެ ހަށިގަނޑުގަ އެ ޖަރާސީމު ހުރިކަމަށްވޭ. ނަމަވެސް ބޭރުފުށުން ޢަލާމާތެއް ފެންނަން ނެތީމަ އެކަން އެކަކަށްވެސް ކުރީބާގަ ދެނެގަނެވިފައެއް ނުވޭ. އެކުވެރިންނޭ، މި ބައްޔަކީ ވަރަށް ވޭންދެނިވި ކަމެއް. މުޅި ކަރުތެރެ ހުންނަނީ ބެދިފަ. ވަރަށް ގަދަ ރިހުމެއް ހުރޭ. ހަށިގަނޑުގެ ކަށިތަކުގައްޔާ ހުޅުތަކުގަ ވަރަށް ރިއްސާ. ހީވަނީ މީހަކު ކަށިތައް މުގުރާހެން. ހުންވެސް ހުންނަނީ ޢާއްމުކޮށް ރޯގާއެއް ޖެހޭއިރު ހުންނަ ވަރަށްވުރެ އާދަޔާ ޚިލާފަށް. ބައެއްފަހަރު ވަރަށް ހުންގަދަވޭ. އަޚުންނޭ، މިއީ ވަރަށް ވޭންހުރި ބައްޔެއް. އެތައް އުނދަގޫތަކެއް ކުރިމަތިވޭ. އަދި އެތައް ތަދެއް ތަޙައްމަލް ކުރަން ޖެހޭ. ދެން އަނެއްކަމަކަށް، މިގޮތަށް ހޮސްޕިޓަލުގަ އޮންނައިރު މި އޮންނަނީ މީސްތަކުންނާ ދުރުކޮށް އެކަނި މާ އެކަނި. މި ހޮސްޕިޓަލުގެ މީހުން ކިތަންމެ ރަނގަޅަކަސް އަހަރެންގެ ގާތަށް އެކަކަށް ވެސް ނުވަދެވޭ. މިއީ ވަރަށް ވޭންހުރި ކަމެއް. އެންމެ ބުއްދިވެރި ގޮތަކީ ބަލިޖެހުމުގެ ކުރިން މިކަމަށް ރައްކާތެރިވުން. ވީހާވެސް ބޮޑަކަށް މީހުންނާ އެކުނުވެ ގޭގަ މަޑުކޮށްގެން ތިބުން. އޭރުން އިންޝާﷲ މި ބަލާ އާފާތް ނެތިގެން ހިނގައިދާނެ. يزيل الغمة. صلى الله وسلم على سيدنا محمد.